อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้วัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว กู้ตี้กู้หนกู้แห่งกู้วัดกู้วากู้บ้านกู้จองเน่อ และเจริญปอนสาธุชนญาติโยม ตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์อินเทอร์เน็ต ทุกช่องอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้นำเอาธรรมะสาระกำสอนปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋นเน่อ โอ้ วันนี้เมื่อเจ๊านี้อากาศก็เย็นสบาย ฝนฟ้าก็โปรยปรายลงมา ซ้ำเป๋นวันหยุด ได้หยุดกั๋นยาวตวยนะ เสาร์ อาทิตย์ จันทร์ เผลอๆ เผลิดมาตั้งแต่วันศุกร์แล้วบ่ฮู้ บางท่านก็ โอ้ วันหยุดยาวแล้ว ลาวันศุกร์ วันเสาร์ วันอาทิตย์ วันจันทร์ เพราะว่าเป๋นโอกาสวันสำคัญของชาติตวย วันนี้ก็เป๋นวันตี้ วันนี้วันตี้เนี่ย 11 กะ 10 หลงๆ ลืมๆ นั่นน่ะ ศรัทธาญาติโยมตังหลาย วันนี้วันตี้ 11 วันพูก เป๋นวันสำคัญ ใค่หลงมื้อหลงวันไปละ สมองมีแต่งานอย่างบ่ฮู้ วันนี้เป๋นวันหยุด วันพูกก็หยุด แล้วก็วันพูกนี้วันสำคัญ ช่วงเมื่อเจ๊าก็จะมีก๋านทำบุญตักบาตร เปื้อถวายเป๋นพระราชกุศล ในโอกาสวันแม่แห่งชาติตวย ในภาคค่ำเปิ้นก็จะมีก๋านจุดเตียนชัยถวายพระพร ต๋ามตี้ได้ปฏิบัติมากู้ปี๋กู้ปี๋ วันนี้ใผยังบ่ลุกก็ลุกเน่อ 6 โมงป๋ายแล้ว อันหยุด วันหยุดก็จะไปหยุดอยู่บ้านบ่ดาย เผียวบ้านเผียวจอง ฝนตกก็เยียะในฮ่มในบ้านในจอง ออกก๋ำลังไปต๊อบๆ แต๊บๆ ไปเน่อ ตะวาตางคณะสงฆ์หนเหนือ ตางคณะสงฆ์จังหวัดเจียงใหม่ และคณะสงฆ์อำเภอเมืองเจียงใหม่ หน่วยงานองค์กรต่างๆ ก็ได้ร่วมกั๋นจัดงาน ถ้าอู้บ่ใจ้ภาษา บ่ใจ้ราชาศัพท์ บ่ใจ้อันนี้ก็คืออู้บ้านเฮาก็คือจัดกิจกรรมสืบพระชะตาถวายหื้อพระราชินี หรือว่าสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระราชชนนีพันปีหลวง อันนี้พระนามใหม่ของพระองค์ท่าน ซึ่งก็เตื้อนั้น วันตี้ 12 เปิ้นก็ถือเอาเป๋นวันแม่ แต่วานี้ก็มีคณะสงฆ์ผู้หลักผู้ใหญ่ตั้งแต่เจ้าคณะภาค เจ้าคณะจังหวัด ในละแวกหนเหนือ 17 18 จังหวัดนี่ ขึ้นมาร่วมพิธีกั๋น ตลอดจ๋นข้าราชการผู้ใหญ่ บ่ว่าจะเป๋นผู้อำนวยก๋านสำนักงานพระพุทธศาสนาทุกจังหวัด ก็ขึ้นมา โดยมีแม่งานใหญ่ แม่งานหลัก ก็คือคณะสงฆ์อำเภอเมืองเจียงใหม่ ในนามตั๋วแทนของคณะสงฆ์จังหวัด ในบังคับบัญชาของพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ ได้ร่วมกั๋นกับคณะสงฆ์ จัดสถานตี้ จัดกิจกรรมต่างๆ ในนามของคณะสงฆ์จังหวัดเจียงใหม่ ก็ก๋านนี้พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ หลวงป้อรองทั้งสองรูป และหลวงป้อต้านเจ้าคณะอำเภอเมืองเจียงใหม่ ตลอดจ๋นทีมงานก๋านทำงาน ขอกราบขอบพระคุณในเมตตาบารมีพระเถระผู้ใหญ่ และขอขอบคุณอนุโมทนาบุญกับต้านตี้มีส่วนร่วมในกิจกรรม บ่ว่าจะเป๋นก๋านฮอมสตางค์ บ่ว่าจะเป๋นก๋านฮอมนั่นฮอมนี้ โฮงตานอย่างต่างๆ เน่อ นำไปฮ่วม เปื้อน้อมถวายเป๋นพระราชกุศลโตย และก็เปื้อความฉันทะสามัคคีของหมู่คณะ งานได้สำริดสำเร็จลงด้วยความราบรื่นเรียบร้อยดีงาม สมพระเกียรติ สมเกียรติยศ และสมหน้าสมต๋าคณะสงฆ์ศรัทธาจังหวัดเจียงใหม่เป๋นอย่างยิ่งเน่อ ก๋านนี้เดชพระคุณได้ฝากประชาสัมพันธ์ขอบอกขอบใจ๋ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทุกรูป ญาติโยมศรัทธานาบุญทุกท่าน ก็ได้ร่วมกั๋นงานก็ป๊นไป ก๋านใหญ่ก๋านหลวงถ้าได้รับความร่วมมือร่วมแรงร่วมใจ๋จากทุกฝ่ายทุกคณะแล้วก็จะทำหื้อกิจก๋านงานนั้นสำริดสำเร็จไปด้วยดี วันนี้ตุ๊ลุงก็ขออนุญาตแหมสักวันเน่อ เสียงก็บ่ค่อยปกติ อากาศมันเปลี่ยนแปลง เปลี่ยนบรรยากาศ เปลี่ยนเตสน์มาอู้มาจ๋านานาสาระสักเจ๊า ทีแรกก็ว่า โอ้ วันนี้ฮู้สึกมึนๆ ตื่นเจ๊ามา ก็อย่างตี้ได้บอกญาติโยม หันตุ้ยนุ้ยอี้ โรคภัยไข้เจ็บก็มี บางวันก็สดชื่น บางวันก็ระวื่นระวือ เป๋นมึงมึงมังมังแจ้งมันนะ ก็จ๋ำเป๋นต้องมันอดทนนั่งเตสน์หื้อญาติโยมตั้งแต่เจ๊าวันชั่วโมง ชั่วโมง ชั่วโมง อย่างเจ๊านี้ก็เหมือนกั๋น อากาศก็เย็น แล้วก็ประกอบกับก๋านเวลาพักผ่อน เปิ้นฮ้องว่ามันเข้าสู่วัยกลางคนน่ะเนาะ บ่ว่าเปิ้น บ่ว่าตั๋ว นอนจ๋ำวัด หรือว่าอู้ภาษาบ้านเฮาคือหลับ มันหลับบ่สนิท กำว่าหลับบ่สนิทก็คือหลับๆ ตื่นๆ ทำหื้อตื่นเจ๊ามานี่ มันจะเริ่มเป๋นสะลึมสะลือ ประกอบกับโรคประจ๋ำตั๋วก็มี ก็เลยเสียงวันนี้ก็ค่อยผิดเพี้ยน เพราะฉะนั้นเจ๊านี้ก็เลยเปลี่ยนบรรยากาศจากก๋านเตสน์ ฟังกั๋นมาหลายเจ๊าละ ก็อย่างนันทิกาบ่าวน้อยก็อวสานไปละ ก่ำลังเซาะธรรมเรื่องใหม่มาเตสน์ ธรรมก็ ครูบาอาจ๋ารย์นักปราชญ์ตี้เปิ้นแต่งแต้มม่วนๆ ก็เมือกั๋นหมดละ ก็ต้องไปเซาะเอาธรรมเก่าตี้เกยฟังกั๋นผ่านไปผ่านมาก็มาซ้ำกั๋นไปเน่อ ฟังกั๋นไป เพราะว่าก็พยายามหาเรื่องตี้มันใหม่ๆ มาเตสน์ แต่ต๋อนนี้เปิ้นก็ยังบ่พิมพ์ยังบ่แต่งกั๋นออกมาเตื้อ ต้องอดใจ๋รอไปตวย วันนี้ใผมีหยังจะอู้กับตุ๊ลุงก็เข้ามาได้เน่อ ชั่วโมงนี้ขอเป๋นชั่วโมงฟรีสไตล์ ใผลุกแล้วรายงานตั๋วตวย เพราะว่าเป๋นช่วงวันนี้ขอรอเซาะธรรม ได้ธรรมแล้วก็เฮาค่อยเริ่มกั๋นไป ฟังกั๋นไป มันเหมือนจะได้ฟรีสไตล์กั๋นเหียสักวัน วันนี้ต้องขอ เมตต๋ากราบขอบพระคุณกับต้านผู้อำนวยก๋านทุกสถานีตวย บ่ว่าจะเป๋นตางวัดหนองก๋าย บ่ว่าจะเป๋นตางวัดฝายหิน วัดป่าแดง ตลอดจ๋นสถานีวัดพระแก้วเจียงฮาย และโดยเฉพาะตางวัดพระแก้วก็มีงานใหญ่ แต่บ่ใจ้งานตี้ควรจะดีใจ๋เน่อ เป๋นงานโศกงานเศร้า งานตี้สูญเสียพระมหาเถระผู้ใหญ่ไป ก็คือพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร อดีตละ ต๋ายปุ๊บก็ถือเป๋นอดีตละ บ่ว่าต๋ำแหน่งไหนอะ ศพยังมีโฮงยาปู้นอยู่ เปิ้นก็ประกาศเป๋นอดีตแล้วนะ อดีตเจ้าคณะภาค 6 อดีตเจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย หลวงป้อได้สิ้นบุญลงไป ตะวานี้ สิ้นอายุขัย บ่ใจ้สิ้นบุญ สิ้นอายุขัย ตะวานี้เปิ้นก็มีพิธีถวายน้ำสงฆ์ หรือว่าหดน้ำศพไป อันนี้ตางเจียงฮาย ปู้นตางเจียงใหม่เฮานี่ก็ทำบุญ คือถวายแด่สมเด็จพระนางเจ้าสิริกิติ์พระบรมราชินี เพราะฉะนั้นก็วันนี้ก็เลยขออนุญาตอู้จ๋าสัพเพเหระเน่อ เจ๊าวันนี้ใผจะอู้จะเอ่ยอันใดกับตุ๊ลุง อี่ป้ออี่แม่ลุกกั๋นหรือยัง ดักปิ้งบินไว อ้าว ลุกแล้วก็ล้างหน้าล้างต๋า โทรศัพท์อู้กั๋นเน่อ เหลือเวลาแถมสักหน้อยก็จะหมดเวลาละ งานวันเกิดตุ๊ลุงก็ใก้เข้ามาเน่อ ญาติโยมตังหลาย วันนี้วันตี้ 10 เหลือเวลาแถม บ่นับวันงานก็ 13 วันเต๊อะ เพราะงานจะมีวันตี้ 24 เป๋นวันตกแต่งดา เครื่องไทยตานจัดเตรียมสถานตี้ วันตี้ 25 ก็จะเป๋นงานเด็กหญิงจันทร์คำ แสงบุญ เด็กหญิงจันทร์คำ แสงบุญ ตึงบ่หลับบ่นอนตื่นเจ๊า อ้าว ว่าจาใด ตื่นเจ๊าก็จะ อันตี้อันต้านอู้ตะวาแม่แลงอะ เออ มีกู้บ้านนะ อุ๊ย นี่ก็มี ตังลำปางปู้นนะ เออ มีหมดอะ เจียงภาคเหนือเฮาเนี่ย เป๋นว่าประเพณีตานข้าวสังข์มีหมดอะ นั่นแหละ นั่นแหละ มีเจ้า อัน แล้วเปิ้นปู๋จาคืนนี่มีก่อ ฮะ แล้วปู๋จาคืนนี่มีก่อ เออ บ่มีเจ้า ตานแล้วก็แล้วไปเลย อุ๊ย หันเขาว่าเขาเอาไปอะ ฮะ อุ๊ย ไปนั่งผ่อเขาว่าเขาเอาไปอะ ก็แม่อยู่บ้านหั้นน่ะ ไปแผววัด แม่อยู่ลำปางอะลูก เออ ไปแผววัดแล้วก็ต้นคาเนาะ บ่ฮู้ อันนั้นเฮาบ่ฮู้ เฮาตานแล้วเปิ้นเอาไปวัดหมดอะเจ้า เออ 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 นั่นเป๋นประเพณีปอยข้าวสังข์เน่อ ตะวาแม่แลง เจ้า มาอู้กั๋นเน่อ นั่นแหละ นั่นแหละ เออ เจ้า เออ ขอบคุณนักๆ เน่อ แม่ฟังตะวาอยู่ เออ เออ เจริญปอน ขอบคุณเน่อ เด็กหญิงจันทร์คำ แสงบุญ ตึงบ่หลับ ตึงบ่นอน ตุ๊เจ้าบ่เตศน์ก็ฮ้อง ตุ๊เจ้าบ่ได้มาก็โจ่มหื้อฟัง ตุ๊ลุงไปไหนบ่เตศน์ อี่แม่ถ้าฟัง กั๋นทำบ่ใจ้ อู้เล่นบ่ได้เสีย อุ๊ย ยามเจ๊า 80 ป๋าย อันเนี้ย อุ๊ยเหย มันตึงลุกเจ๊า แต่ก่อนนี่ ผีต๋ายแม่มี เปิ้นก็โจ่มหื้อฟัง โอ้ มันนอนบ่หลับตุ๊เหย ก็ยังบอกหื้อเปิ้น โอ้ สูมาเต๊อะเน่อ ยังบ่หลับตด หลับตดหั้น ไปกึ๊ดยังบ่ล้ำบ่เหลือ เออ บ่าเดี่ยวมันมาต๋ามสังขาร เปิงเปิ้นว่าเนาะ สูเขามันถ้าว่าแหมน้อย สูเขาตึงจะฮู้ เนี่ย คนเฒ่าเปิ้นนอนบ่หลับ ก็พอได้ยินเสียงธรรม ได้ยินเสียงวิทยุ ก็ดีใจ๋ อันเนี้ยก็เลยทำหื้อตุ๊ลุงบางเตื้อเพลียนะ นั่งเหงา บางเตื้อเตศน์ไปตวยเหงาโก๊กงก ก็ต้องมาเตศน์ เพราะศรัทธาเปิ้นถ้าฟัง อินดูเปิ้นฟัง เฮาคนเดียวบ่เป๋นหยัง ถ้ามันบ่นักหนานะ ก็เตศน์กั๋นไป แต่ว่าเอาเรื่องปอยข้าวสังข์มาอู้ แม่อุ๊ยหม่อนฟังไถ่โทรบ่ตัน เมื่อเจ๊านี่ก็เลยเอาเรื่องตะวามาอู้ ใผมีหยังก็เข้ามาเน่อ มาอู้มาเอ่ยกั๋นได้ ตะคืนก็ไปเตศน์งานศพของแม่อุ๊ยหม่อนสา วงศ์แสน อันนั้นก็อายุ 85 เมือละ เปิ้นจะประชุมเพลิงวันนี้ตี้บ้านดอกแดง ดอยสะเก็ด โอ้ ศรัทธานาบุญก็ฟังกั๋นหลวงหลายเน่อ ตะคืนนี้ แล้วก็มีอี่แม่ก็เปิ้นฮอม ตะวา ตะคืนนวดฮอม ทำบุญมุทิตามาตวย สามซองกาตะวานี่ เปิ้นเขียนตั๋วหนังสือไทยกั๋วตุ๊ลุงฮู้จักบ่าเดี่ยวนะ บ่าเดี่ยวนี้ฮู้สึกว่าปี๋นี้ตั๋วหนังสือนิ้ว อ่านป้อมได้ บ้านเลขตี้หมู่ตี้ก็บ่ใส่ละ อันตี้บ่ใส่มีหั้นอย่าง ถ้าจะกั๋วซองปิ๊กไปปี๋หน้า อันนี้ฮู้อยู่ ต้องกั๋ว ปี๋นี้ถ้าจะเป๋นปี๋สุดท้ายแล้ว บ่ฮู้ตี้จะส่งไปหื้อ เพราะแต่ละปี๋แต่ละปี๋มันก็ถ้าจะก้ายกั๋นแล้วบ่ฮู้ เขียนตั๋วหนังสือก็อ่านบ่ค่อยได้ ตุ๊ลุงก็เลยบ่ต้องมาอ่านประกาศแล้วเนาะ เพราะมันอ่านบ่ได้ ตั๋วนิ้วแล้วไป หื้อลูกหื้อหลานเขียนอ่านป้อมบ่จ้าง นามสกุลจะอ่านก็กั๋วบ่ถูก ก็เลยบ่อ่านละ ก็เขียนไปต๋ามนั้นเนาะ กรุ๊ปเลือดนี่ อย่างตี้ตุ๊ลุงบอกเหมือนกั๋น ญาติโยมตี้ได้รับเมตต๋า ตี้ตางวัดได้เจิญเนาะ แจกกั๊ดแจกซองบอกบุญไปปี๋ละครั้ง ใผมีกุศลเจตนาศรัทธาใค่มาก็มา บ่ได้มาก็บ่เป๋นหยัง บ่ต้องไปจ่ม บ่ต้องไปเดือดเนาะ จะไปว่า โห ตุ๊เจ้านี่ฮู้จักกูได้จาใดนี่ บ้านเลขตี้หมู่ตี้ถูกหมด บ่ลังเป๋น 18 มงกุฎก้าอี้นะ บ่ต้องไปกึ๊ดอย่างนั้น เพราะว่าเกยบอกไป ตี้มีรายจื้อและอย่างนั้น นั่นแสดงว่า อี่ป้ออี่แม่ญาติโยม เกยมากิ๋นฮ่วมตานเติงตี้วัดวังสิงห์คำนี่ บ่ได้มาโดยตรงก็มาโดยอ้อม บ่ได้มาโดยตรงคือจาใด เยียะ อย่างตุ๊ลุงฝากซองไปต๋ามบ้านต๋ามจอง อี่ป้ออี่แม่ก็กระจายสายบุญไป ญาติโยมก็ฮอมฝากมา ตางวัดก็เอามาลงบัญชี อันเนี้ยคือมันบ่สูญดินสูญทราย แตนตี้เจ้าภาคภูมิใจ๋ เปิ้นยังโทรมาถาม ไปฮู้จักได้จาใด โอ้ ถ้าตุ๊เจ้านั่งยานได้นี่จะฮู้จักหมดอะ อันเนี้ยเถิงบอกไป บ่ได้โขด บ่ได้จ่มเนาะ บอกบุญไป บ่ว่าวัดไหนตี้ไหน อี่ป้ออี่แม่เหย ตี้เปิ้นส่งไป เฮาใค่ไปก็ไป บ่ไปก็เก็บโจ้งเข้าหั้นแถว ใผตึงว่าอย่างหื้อ ถ้าส่งไปส่งมาแสดงว่านั่นแหละเฮาบ่ได้ฮับบุญ คือจิตเจตนาเฮามันบ่ใค่ไปตางปู๊นหรอก โอ้ แตนตี้จะโมทนาสาธุเนาะ ขอบุญกุศลปกปักฮักษาข้าพเจ้า ได้กิ๋นได้ตานไปก็ดี บ่ได้ฮอมก็ดี ขออยู่ดีมีสุข อันนี้ก็จบละ บางตี้โทรปิ๊กมา ไปฮู้จัก นั่นแสดงว่าเปิ้นเคืองใจ๋อะ เปิ้นอาจจะได้แสดงว่าเฮานี่มีอะหยังแอบแฝงกา ไปจุไปหลอกเปิ้นกานี่ อันนี้ตุ๊ลุงบอกแล้วเนาะ ไม่ได้ไปจุไปหลอกใคร ใครจะมาก็มา ใครบ่มาก็แล้วไป ตี้อู้นี่บ่ได้โขดนะ คืออู้ต๋ามความเป๋นจริง ก็เปิ้นบ่มา เฮาจะไปเยียะใยเนาะ อันเปิ้นจะมาอย่างคนเฒ่าคนแก่น่ะ ไห้ตวย โอ้ อี่แม่ดีใจ๋ ตุ๊ลุงยังบ่ละบ่ลืม ส่งมาหื้อ อันนี้ก็มี เปิ้นเรียกว่านานาจิตตัง ก็ถ้ามีโอกาสก็มาฮ่วมกิ๋นฮ่วมตาน ร่วมสืบจะต๋าเสริมบารมีตวยกั๋นเนาะ ในวันอาทิตย์ตี้ 25 ตี้จะเถิงนี้ บางท่านถามว่า ตุ๊ลุง วันตี้ 21 บ่ใจ้กา แต๊ๆ เกิดแต๊ๆ วันตี้ 21 แต่มันบ่ใจ้เป๋นวันหยุด อย่างตี้ตุ๊ลุงบอกไป ก็ไหลหากั๋นไง ศรัทธาจะมา อย่างอี่ป้ออี่แม่ โอ้ มันบ่ใจ้วันหยุดอะตุ๊ลุง ไปบ่ได้ ลูกหลานไปเยียะก๋าน ก็เลยไหลไป หื้อมันตัดวันหยุด อำนวยความสะดวกญาติโยมศรัทธา ไปเป๋นวันติ๊ดเนาะ แต๊ๆ แล้วตุ๊ลุงเกิดวันตี้ 21 แต่วันตี้ 21 เฮาก็ทำบุญสุนตานภายในไปก่อน พิธีใหญ่พิธีหลวงเฮาโยงไปเป๋นวันตี้ 25 หื้อญาติโยมได้มาฮ่วมตวย มากิ๋นฮ่วมตานเติง ตุ๊ลุงตึงบอกแล้วเหรอ ว่าปี๋นึ่งเป๋นวันรวมญาติธรรม อี่ป้ออี่แม่บางท่านก็จะอยู่แม่แตง แม่ริม เจียงดาว ป๊าวฝาง ตี้ฟังสัญญาณตางโซนเหนือ บางพ่องก็อยู่ตางใต้ก็ตั้งแต่บ้านโฮ่ง หล่งลี้ ป่าซาง ละปูน บ้านธิ อย่างหมู่นี้ จดขึ้นมาตางสันป่าตอง มันมีทุกพื้นที่อะ ดอยสะเก็ด สันก๋ำแปง แม่ออน อำเภอเมือง สารภี หางดง สันป่าตอง มีกู้ตี้ ญาติธรรม แต่เฮาบ่ได้ปบได้ปะกั๋น ก็เลยเอาวันเกิดตุ๊ลุงเนี่ยเป๋นวันรวมญาติธรรม ถ้ามีโอกาสได้มาอู้มาจ๋า อัน ปี้อยู่บ้านไหน ป้าอยู่บ้านไหน สูอยู่บ้านไหนอะ 8 ปี๋ 9 ปี๋ มาปะกั๋นปี๋ละครั้ง มันก็เตอเกยกั๋นแล้วลอ อันเนี้ยคือตี้หื้อมาฮ่วมกั๋น ใผได้มาก็ดี ใผบ่ได้มาก็บ่เป๋นหยัง โมทนาบุญตวยกั๋น ตุ๊เจ้าได้บุญจาใด หื้อศรัทธาได้จาอั้น อันนี้คือวัตถุประสงค์ก๋านจัดงาน ส่วนผลพลอยได้ตี้ญาติโยมหื้อฮอม ก็เก็บไว้เป๋นก๋องทุน เอามาพัฒนาวัดวาอาราม กิจกรรมต่างๆ ซึ่งมีอยู่ตลอด ก็แจ้งหื้อต้านตังหลายเน่อ โอ้ วันนี้มีก้าเด็กหญิงจันทร์คำ แสงบุญ คนเดียวลุกเจ๊า หมู่นั้นบ่ลุกสักคน ป่อยตุ๊ลุงอู้คนเดียวแอบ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  ขนาดหื้อเวลาอู้กั๋นนะ วันนี้เขาฟรีสไตล์ ใผอยู่ตี้ไหนฟังตางใดพ่องลุกกั๋นละกา โทรเข้ามาอู้กั๋นได้เน่อ ถ้าดักปิ้งอี้ก็เดี๋ยวจะลา วันพูกถ้ามึงมังมึงมังก็บอกหื้อต้านอาจ๋ารย์พระครูหัวหน้าสถานีเอาเทปออกแตน ถ้าเทปออกนี่ ตะวานี่เทปนะ โทรเข้ามาโละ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  ฟังอยู่เน่อครับ ฟังอยู่เจ้า วันนี้สดๆ นะ เข้ามา ใผจะอู้ตวยตุ๊ลุงเข้ามา แล้วก็มันจะมีสองสามคนเดียว แม่ปราณี มีแม่จันทร์คำ มีแม่ออน มีอะหยังอะ อ้าว ว่าจาใด เด็กหญิงปราณี เด็กหญิงปราณีลุกกี่โมง ตี 5 เจ้า เออ อ้าว มันจะมีก้าหมู่ ฝนตกเจ้า มันจะมีก้าหมู่เฮาสามสี่คนเจ้า อ๋อ หมู่นั้นบ่มีใผโทร เดี๋ยวก่อนก่าเจ้า เจ้าถ้าจะโทรอยู่ก้า 6 โมงป๋ายละ ก็เดี๋ยวจะอันหมดเวลาละ เจ้า ฝนตกก่อหนองแต้น บ่ตึงตกเจ้าหนองแต้นอะ เออ มันมีหลายหนอง เออ บ้านจุ่มบ้านเย็นลอ เจ้า มีหนองนัก หนองป๋าซิว หนองหยังอีกอะ อันนั้นมันแต่ก่อนเห็นนะ แล้วเปิ้นไปเลยแป๋งหนองไว้รองรับน้ำฝนเนาะ เจ้า หนองเสลียมเนี่ย เขาไปออกก๋ำลังกั๋นนะ เออ แล้วว่าเจ๊าเนี่ยบ่ไปกา เจ๊าบ่ไป ฝนตกเจ้า เออ นอนฟังตุ๊ลุงเนาะ เจ้า เออ ขอบคุณนะแม่เน่อ เจ้า สาธุ สาธุ เจริญพรเน่อ เออ โยมแม่ปราณี ตื่นเจ๊า ลุกเจ๊า รับอรุณ รุ่งอรุณวันใหม่ แสงเงินแสงทอง จับขอบฟ้า ลุกมาก็บริหารร่างก๋ายพ่องเน่อ อุ๊ย อี่ป้อ อี่แม่ ตี้ปอจะลุกได้ ตี้ปอเตียวได้ก็ บ่าอย่างก็แกว่งแขน ยืนหาตี้พิงตวยเน่อ เตี้ยมันจะสะเล ยืนตี้นิ่มๆ แกว่งแขนไป จะเอาหม้อก๋ำลังเฮาได้ จะไปแฮงแล้วไปก็เดี๋ยวมันจะสะเล แกว่งวันละ 100 กา อย่างตี้หมอจีนเปิ้นบอก ใหม่ๆ นี่ก็เอาบ่าฮ้ายบ่าดีก่อน 10 เตื้อ 20 เตื้อกา ยืดไปยืดมากา แหมน้อยก้อยเพิ่มขึ้น มันจะทำหื้อสุขภาพเฮาดีขึ้นเน่อ เจริญพรเด็กหญิงบัวคำ กัมปูคา ว่าจาใด โอ้ กว่าจะสดออกมา บ่ลุกเต๊อะกา ปืดผ้าตวบบ่ลุกกา ฮัลโหล โอ้ บ่เยียะสักอย่าง บ่ว่าได้ก็ตัดไปก่อนเนาะ จะไปงมๆ ซามๆ อยู่ในตี้นอนกา อันปืดผ้าตวยละงมไป โทรเข้ามาตะแรกก็กว่า ฮัลโหล ไปจะเป๋นบ่ฮู้กี่โหล ก็บ่ได้ยินปิ๊กมา ก็เนี่ยมันฮัลโหลน่ะ 11 เจ้า อี้เนาะ ฮัลโหลเนี่ยมันมี 12 หรอ ถ้าตอบมาก็ 11 เจ้า แสดงว่าลุกเจ๊า เข้ามาใหม่เน่อ เด็กหญิงบัวคำ สายมันหลุดไป ตื่นเจ๊ามาก็อย่างตี้ได้บอก บริหารร่างก๋าย เตียวพ่อง เวลาเตียวคนเฒ่าเฮานี่ใจ๋กับก๋ายมันบวยนะ ใจ๋นี่มันบวย สังเกตผ่อเต๊อะ ตั้งแต่มาวัดนี่พลาดเบรดลุก จึงได้บอกฟั่งเตียวเตื้อ ลุกขึ้นยืนเสียก่อน หื้อเลือดลงแข้งลงขา แล้วก็เดี๋ยวก็ค่อยเตียว เจริญปอน แม่โทรมาแล้วเน่อเจ้า เออ ขอบคุณเน่อ แม่จันดีเน่อ เออ เออ สาธุ สาธุเน่อ วันตี้ 25 เออ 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 ขอบ เออ เจริญปอน สาธุ เออ เออ ขอบคุณเน่อ แว่นตาหล่นตรงไหน เด็กหญิงจันดี บ้านทุ่งข้าวตอก ได้รับการ์ดเชิญเรียบร้อย แล้วก็จะมาด้วย ขอขอบคุณเด้อ อ้าว เด็กหญิงศรีนวลว่าจาใด ก็ตื่นแล้ว ตื่นตี 6 เจ้า เอาว่าใดวันนี้ เจ้า ตี้ตุ๊ลุงว่าอัน ตี้จ้างส่งอะหยังก็ ส่งซองส่งไว้ บ่าเดี่ยวนี้แม่เขาก็ยังส่งอยู่นะ ใผ ก็พวกอะ ตี้แม่เขาเกยไปทำงานนครสวรรค์อะ จ้างไปสวดมนต์อะหยังก็ สวดพานยักษ์ เออ เออ แล้ว เออ จึงส่งมาตลอดเหรอ กฐินทุกปี๋อะ ก็นั่นละ เฮาก็ทำ เปิ้นจะส่งไป ก็ทำก็ได้ บ่ทำก็ได้ บ่ต้องจ่ม ทำเจ้า เฮาก็ บ่ใจ้ บ่ใจ้ อันตี้อู้หื้อฟังนี่คือหมู่เฮานี่มีหยังมันก็มีแหมบางกลุ่มบางหมู่ตี้เปิ้นบ่ฮู้ อ๋อ อันนั้นบ่เป๋นหยัง เออ อย่างหมู่เฮานี่บ่มีปัญหา มันก็มีนานาจิตตัง อ้าว พ่อแม่เขานี่แต่ก่อนไปฮับจ้างต่างจังหวัดปู๊นนะ เออ ฮับจ้างแกะสลักนะ ไปมันทั่วจังหวัดตี้มีงาน เออ ดีละ ดีละ โมทนาบุญเน่อ เจ้า สาธุ นะ เปิ้นจะ อย่างของวัดหลายวัดตี้เปิ้นมีทะเบียนเน่อแม่เน่อ อี่ป้อเน่อ ญาติโยมตังหลายเน่อ อย่างญาติโยมมาฮอมตุ๊ลุงเนี่ย อู้เถิงเรื่องอันซองเรื่องก๊าดนี่นะ เปิ้นก็จะจดไว้ ปี๋นึ่งเปิ้นก็บอกไป เฮาได้มาก็เป๋นบุญ บ่ได้มาก็เป๋นบุญ ก็แล้วไป เออ เจริญปอน ฮัลโหล ฮัลโหล เออ ว่าจาใด นมัสก๋านเจ้า จากตี้ไหน จากป้อแป๋บนดอยเจ้า อ๋อ ป้อแป๋บนดอยบ่ อยู่บนดอยปี้ ดอยดอย โอ้ ดอยปะ อันบ้านป้อแป๋เนี่ย ใก้เขตอำเภอปายละตุ๊ลุง เออ หนาวก่อ ฝนตกก่อ โอ้ วันนี้นี่ตกตวยลมตวยหนาว ปากั๋นผิงไฟ เออ เผาข้าวหลามตวยก่อเนาะ ถ้าอี่เปิงอย่างหน้าหนาวเนาะ โอ้ หน้าหนาวนี่เผาข้าวหลามกั๋น บ่าเดี่ยวนี้ พ่องก็มีกล้วยก็เอาจี่กล้วยสู่กั๋น เออ ลำกั๋น พ่องก็ เจ้า พ่องก็มีข้าวจี่ว่ะ กิ๋นกั๋นไปนะกะ เหมาะเนาะ แต่ปะเก่าอะตุ๊ลุง เออ เอาน้ำพริกแดงเข้ามาให้หน่อยนะ เสียบนะ โอ้ เจ้า อุ่นละขยาก อุ่นๆ เนี่ย เนาะ ซองอันนั้นน่ะ ซองกุศ เนี่ย ใค่ได้มา อันหื้อลูกหื้อหลานตังเพ เปิ้นอู้กั๋นว่าวันตี้ 25 กะ ตี้ 24 กะ ตุ๊ลุง วันตี้ 25 เนาะแม่เนาะ 25 วันติ๊ดตี้ 25 กะว่าจวนกั๋น วันนั้นไปวัดจวนกั๋น ว่าใค่ไป ใค่ไป เอ๊ะ ไปจวนกั๋นเน่อ มาเต๊อะ บ่ได้ซอง บ่ได้ซองก็มาเต๊อะ บ่เป๋นหยังเน่อ เจ้า ถ้าบุญกุศลได้เถิงอยู่เน่อ ถ้าจะไปอยู่ เออ เจ้า ดีละ ดีละนะ ถ้าใจ๋เถิง เจ้า มันตึงเถิงเน่อ เจ้า ไหว้สาเจ้า สาธุ อนุโมทนาเน่อ โด อี่แม่เปิ้นอยู่ป่าแป๋บ่ะ ป่าแป๋ เขาว่ากว้างเจื้อป่าแป๋อะ ป่ายดอยปู๊นนะ ฮะ ซองบ่เถิง เปิ้นก็ใค่ได้ อันตี้ส่งไปก็จ่ม เนี่ย เปิ้นฮ้องว่า นานาจิตตัง อันตี้บ่เถิง โอ้ เขาส่งมาหื้อพ่องเต๊อะ อี่แม่ใค่ได้ เขาจะแจกลูกแจกหลาน อย่างนี้เปิ้นได้ยินบ่เดี๋ยวเนี่ย อันตี้อันเอาส่งไปหื้อ ฮู้จักได้จาใด มาได้จาใด อันนี้คือถ้าเป๋นอู้ง่ายๆ อู้กั๋นซื่อๆ คือ เปิ้นบ่เปิดประตู๋ฮับของบุ ของดี เปิ้นบ่เปิดประตู๋ฮับสิ่งดีๆ มันก็เลยบ่ได้สิ่งดีๆ เข้า ตี้ตุ๊ลุงอู้ฟังนี่มันคือมันมีกู้ปี๋นะ อย่างบางปี๋ เฮาส่งไปเจิญเยียะ เปิ้นตี๋กลับมา ไม่มีความประสงค์จะร่วมบุญในครั้งนี้ด้วยขอรับ อี้หรอ ส่งปี้มาก็สาธุ ไม่เป็นไรโยม เยียะกะ แล้วปี๋นี้เปิ้นโทรมาถาม ฮู้จักจาใด อย่างเยียะ เปิ้นซักไซ้นัก อันเตี้ยตุ๊ลุงจักตอบไปแบบโพะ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  ก็เดี๋ยวบ่ได้ บ่ตอบออกอากาศนะ อันเนี้ยอี่แม่อยู่ป่าแป๋ปู๊นน่ะ ตี้บางเตื้อก็เปิ้นมาตวยกั๋น แล้วบ่ได้ฮับ อาจจะตกหล่น บ้านเลขตี้ หมู่ตี้ มันอาจจะบ่ตรงเน่อ ตุ๊ลุงก็ขอสุมาอภัยตวย อ้าว ใผจะอู้ตวยแหม วันนี้ฟรีสไตล์เน่อ ได้รับอนุญาตจาก ผอ. ทุกสถานีละ แล้วก็ต้องเอิ้นกราบขอบพระคุณแหมกำในเมตต๋าบารมีหลวงป้อ จะว่าหลวงป้อก็บ่ได้ เปิ้นหนุ่มแล้วเฮาเนาะ ต้านอาจ๋ารย์ ตุ๊ปี้พระปลัดประเสริฐ หรือตุ๊ปี้เสริฐเฮาเน่อ ต้าน ผอ. คลื่นของวัดหนองก๋าย โอ้ ต้านเจ้ามีโครงก๋านกิจกรรมนักเน่อ ป้อออกแม่ออกศรัทธา เป๋นพระนักพัฒนารูปนึ่ง เป๋นก๋ำลังสำคัญของพระพุทธศาสนาเฮาตวย เ ปิ้นได้อันหยังก็จ้วยสงเคราะห์อนุเคราะห์ โฮงพยาบาลสถานหยังต่างๆ นัก ในโอกาสวันเกิดตุ๊ลุง ต้านอาจ๋ารย์เปิ้นก็โทรบอก หลวงพ่อ จะเอาก๋วยเตี๋ยว จะเอากาแฟ แล้วก็จะเอาเครป นี่เหรอ ไปร่วมนะ โอ้ ได้ยินก็ดีใจ๋ ขนาดเปิ้นอยู่ปั้ว แม่แตงปั้ว กล้าถวายเวลาหื้อจัดรายก๋านนี่ก็ โอ้ เป๋นนาบุญแล้วนะ ต้านเจ้าก็ยังมีเมตต๋าอยู่เนี่ย กราบขอบพระคุณในเมตต๋าบารมีของต้านอาจ๋ารย์พระปลัดประเสริฐ ปี๋นี้เปิ้นก็ได้ฮับข่าวดี จะได้เป๋นพระครูละ แต่ยังบ่ได้แจ้งก๋ำหนดก๋านหื้อเตื้อ เจริญปอน เออ จากตางใด กองกุศลได้ฮับกั๋นเลยเจ้า จะฝากคนไปเลยเจ้า เออ ขอบคุณ อนุโมทนาบุญเน่อ อยู่ตี้ไหน อยู่หลังมอแม่โจ้เจ้า อ๋อ ขอบคุณ จะเอาฝากคนไปเนาะ เออ เออ ถ้ามีโอกาสก็มาฮ่วมกั๋นเน่อ เจ้า บ่มีโอกาสบ่ได้มาก็บ่เป๋นหยัง บ่พร้อมบ่ได้ฝากก็บ่เป๋นหยังเน่อ บ่ต้องซีเรียสเน่อ เจ้า ถ้าบ่ฝาก ถ้าบ่ได้ฝากก็บ่ม่วน เออ ใจ๋ บ่เป๋นหยัง เปิ้นบอกไป เฮาก็ได้ทำต๋ามเจตนานาบุญนะแม่เน่อ เจ้า ฟังตึงวันน่ะ แต่บ่ได้โทรบ่ได้เจ้า เออ โทรมาพ่องม่วนดี จะได้ไปปูดหาข้าวเลย เออ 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 เจ้า ได้อู้กั๋นเมื่อเจ๊า ฟังตึงวันอยู่เจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า ได้ซองมา 62 เจ้า เออ ดีแล้ว อันแสดงว่าได้สองเตื้อ เจ้า เนี่ย โอ้ ได้พร้อมเดียวกั๋นเจ้า เพราะมีจื้อสอง เออ มันจะมีสองจื้อ สองเตื้อ เจ้า เพราะว่าบุญ บางเตื้อมันทุกครั้งตี้มาเนี่ยจะได้ลงไป บางเตื้อก็จะซ้ำซ้อนไปพ่องเน่อ เจ้า เจ้า บ่เป๋นหยังเจ้า แต่เดี๋ยวนี้ป้อบ้านเปิ้นเสียไปแล้วเจ้า อ๋อ เออ เออ บ่เป๋นหยังเจ้า เออ เปิ้นก็บ่ฮู้เนาะ เออ ขอบคุณ อนุโมทนาบุญตวยเน่อ เจ้า สาธุ เออ เนี่ย บุญเปิ้นนักฮะ แสดงว่า เออ แม่มาสองเตื้อ จื้อก็มีตึงสอง เงินบ่ได้สูญไปไหน ก็ต้องขอสุมาตวยตางลูกศิษย์ลูกหาตี้เปิ้นพิมพ์หื้อ บางเตื้อเฮาก็บ่ฮู้ว่าโยมป้อหัวหน้าครอบครัวกาโยมนั้นกาเปิ้นอาจจะสิ้นบุญไปละ ไปฮับบุญใหม่ ก็จื้ออาจจะมีอยู่เน่อ ก็ดี พอได้ยินหันจื้อเฮาได้หวนรำลึกเถิงเปิ้นว่า เออ บุญกุศลเปิ้นยังมีอยู่ ก็ทำบุญสุนตานไปต๋ามตี้เฮาจะทำไปเน่อ บุญคือความสุขใจ๋ เปิ้นส่งไปเฮาได้ฮับ ถ้าเฮาสุขใจ๋นะ บุญเกิดขึ้นหน่อยนึ่งละ ถ้าเป๋น 100 เปอร์เซ็นต์ เกิดขึ้นละ 20 เปอร์เซ็นต์ เออ เฮาได้ทำมาแหมกา หรือโมทนาบุญได้เปิ้นกา มันก็เป๋นบุญกุศลละ เออ อันเนี้ยเป๋นนาบุญของเฮา ก็มีเจ้า เจริญปอน โยมบ่ได้โยม นมัสการครับ เออ จากตางใดนี่ สะเมิงเหนือนะกะ เออ สะเมิงเหนือนะกะ จะบ่ได้มาเนาะ สะเมิงมาก่อ มาอยู่กะ ก็ปล่อยก่อนเนาะ เออ ก็นั่นแล้วแต่บุญนะเนาะ แล้วแต่นาบุญ ครับ ถ้านาบุญเถิง ครับ มันตึงมา นาบุญบ่เถิงจะได้มันก็ตึงบ่ได้มา ครับ ครับ เออ ขอบคุณเน่อ ครับ ฝนตกก็เฮ้ย ตางเป้นะ เออ ตกกู้ตี้อะป้อเหย เจียงใหม่ ละปูน ละปาง ทั่วหมดอะ ครับ แต่มันตี้ไหนจะนักจะน้อยตันเน่อ ครับ เออ ครับ ขอบคุณนักๆ เน่อ สาธุครับ จากสะเมิง ดังบางตี้เปิ้นก็ได้มา บ่ได้มาก็บ่เป๋นหยัง อย่าอธิบายหื้อฟังนะ มันแล้วแต่บุญบารมีของใผของมัน ถ้าเปิ้นจะได้มา คนเฒ่าคนแก่สวกเต๊าเด้าลม สี่ขาห้าขา นั่งรถเข็น เปิ้นก็มาอยู่ เออ อันตี้เปิ้นบ่ได้มาก็คือมันจะได้ มันก็ตึงบ่ได้มาเนาะ มันแล้วแต่บุญนะ อันเนี้ยตุ๊ลุงถึงบอกว่าบุญใผบุญมัน บางพ่องเปิ้นมีก๋ำลังจิตศรัทธาตี้จะมาเนี่ย ใจ๋มันแข็ง ร่างก๋ายมาบ่ได้ ใจ๋มาได้มา หอบกั๋นมา มันมาเถิงนี่แล้ว โอ้ เหมือนอย่างอายุยืนเป๋นหมื่นปี๋ปู้นเน่อ อยู่บ้านก็อยู่คนเดียว เหงากกงก อู้ใผก็บ่ได้อู้ มานี่แค่ผากข้าวตอนเดียวเนี่ย ปะโธ่ อายุยืนเป๋นหมื่นปี๋ อันเนี้ยปอฮ้องว่าสืบ ตุ๊ลุงตึงเน้นตลอดนะ สืบจะต๋า สืบนั่นคือ จะใดอะ เฮามาอี้มันลืมนะแม่ อี่ป้อเหย ลืมความเฒ่า ลืมโรคภัยไข้เจ็บนะ ช่วงเวลาตี้เฮามาอู้มาปะมาปบกั๋นน่ะ มันลืม กระด้างปอปิ๊กบ้าน เออ กูหยังมาเป๋นอี้ เอาละ เอานำเข้ามา ก็เริ่มมา เพราะฉะนั้นแบ่งเวลาหื้อมัน มีแม่อุ๊ยคนนึ่งตี้เกยเล่าหื้อฟังมาก่อนน่ะ เปิ้นจะไปวัดไปวา เปิ้นบ่ขาดนะ ถาม อุ๊ยเหย เฒ่าแก่ละ ย่างก็ได้อุ๊ย มายากลำบาก เปิ้นตอบว่าใด โอ้ ตุ๊เจ้า อยู่ก็เจ็บ ไปก็เจ็บ ยิ่งมาวัดมาวาเนี่ย บ่ใจ้ว่าอยู่บ้านมันจะหายเจ็บ อยู่บ้านก็เจ็บ มาวัดก็เจ็บ มาเจ็บวัดนี่ดีกว่า ต๋ายวัดได้ซ้ำดี ได้บุญต่อหน้าพระแก้วเจ้า โอ้ ได้ยินแล้วดีอกดีใจ๋ ถ้าคนเฒ่ากึ๊ดจะอี้หมดได้ โป๊ดโถ โถ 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 หน่อย อันนี้ออดๆ แอดๆ เออ ไปบ่ได้ เป๋นนั่นเป๋นนี่ เฮาจะไปอ้างมัน ต้องใจ๋เข้มแข็ง ไปหั้นไปนี่ก็ไป มันทำหื้อ นึ่ง ได้เปิดหูเปิดต๋า มันได้หลายๆ อย่าง อี่ป้ออี่แม่เหย บ่ใจ้ว่าจักจูงจุหื้อมา บ่ใจ้นะ เออ มันไปไหนก็จ้าง จะไปทำบุญก็จะไปแอ่วต๋ามสวนสาธารณะ ไปพักผ่อนเนี่ย มันก๋ำลังใจ๋ เปลี่ยนอิริยาบถ เปลี่ยนสถานตี้ นอนซมอยู่ตี้เก่าก็ยังว่านั่นน่ะ นอนไปแล้วมันนอนบ่ได้อะ เหลียวตางซ้ายก็ว่างเวง เวงวาง เหลียวตางขวาก็ดักปิ้ง เอาละ ใจ๋กึ๊ดไปสะปะสะปัน เอาแล้ว ก็เดี๋ยวเป๋นเครียด ก็เดี๋ยวเป๋นกิ๋นข้าวกิ๋นน้ำบ่ลง ไปเปิดหูเปิดต๋ากั๋น ใผจะอู้ตวยตุ๊ลุงแหมเข้ามา เหลือเวลาแถมหน้อย ก็จะหมดแล้วเน่อ เวลาก็เว้ยนะ ป๊อบแป๊บ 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 ก็เดี๋ยวก็จะหมดละ วันนี้วันหยุด แต่วันนั้นมีอี่แม่หยังก็โทรเข้ามาหากำว่า วันอาทิตย์ตุ๊ลุงอยู่ก่อ ถามอี่แม่จะตี้ใดจ๊า อี่แม่จะไปทำบุญ จะเอาทองมาตาน หล่อพระเจ้าทองคำตวย ก็เลยบอก แต่วันนั้นออกอยู่ตังนอก บ่ได้ดูตารางเตื้อเน่อ มาผ่อวันนี้อยู่ แต่อยู่ก็อาจจะแวะอยู่นะ ก็ใผจะเข้ามาก็มาได้ แต่โทรศัพท์เช็คเข้ามาตวยเน่อ อันตี้จะออกไปนอกนี่บ่ใจ้ไปกิจนิมนต์อะ ไปก๋าน เตื้อก็ไปซื้อนั้นซื้อนี่ เพราะมันใก้งาน บางเตื้ออันนั้นขาด อันนี้ขาด หรือไปแจกเอกสารหมู่นี้ ก็อาจจะแวบไปแวบมา เหลือเวลาบ่เมิน ตุ๊ลุงก็ต้องทำงานอยู่ เพราะฉะนั้นถ้าจะไปนัดเป๊ะนี่มันก็หื้อความตอบเปิ้นบ่ได้ วันนั้นแม่อุ๊ยอย่าง อี่แม่อย่างฮู้นะโทรมาถาม วันนี้ต๋ามตารางเนี่ยมันบ่มีกิจ บ่มีกิจตังนอกเน่อ วันอาทิตย์หยุดอยู่ แต่อาจจะแวบไปซื้อครัว ไปติดต่องาน เพราะฉะนั้นก็ ถ้าจะมาก็กลิ้งเข้ามาหาเหียกำก็ดี หรือเป๋นหยังอะ บ่ปะตุ๊ลุงก็บ่เป๋นหยัง ตุ๊เจ้ารอง ตุ๊เจ้านี่หั้นก็ถ้าฝากเปิ้น อันนี้ก็ดี ก็โมทนาบุญตวย แต่บางท่านมาก็ใค่อู้ใค่จ๋า ใค่ปบใค่ปะเนาะ ต้องเข้าใจ๋ เปิ้นออกบ้านออกจองมา ถ้ามาแล้วมันบ่ปะจะใดก็ต้องสุมาอภัยตวยเน่อ มีก่อ มีใผละก่า สามนาย สี่นาย อ่ะ เอาละ เวลาเหลือแหม 10 กว่านาที บ่มีใผอู้ตวยตุ๊ลุง ตุ๊ลุงก็หมดกำอู้ละ เดี๋ยวฟังธรรมะ ธรรมก้อมปิดท้ายรายการสักกำเน่อ พอดีเดี๋ยวตุ๊ลุงก็จะต้องพิมพ์เอกสารนี่กำอยู่ ธรรมก็จะเซาะอยู่ มีใผอู้ตวยตุ๊ลุงแล้วเนาะ มีอยู่ก่อ ถ้ามีก็เข้ามา ถ้าบ่มีเดี๋ยวจะเปิดเทปหื้อฟังคั่นรายการแหมสัก 10 นาที จะหมดเวลาละ อู้คนเดียวแอบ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  ก็บ่ฮู้จะเอาหยังมาอู้อะ เดี๋ยวเสียเวลาสถานีเปิ้น เปิดหื้ออู้นักๆ ก็บ่มีใผอู้ตวยตุ๊ลุง ปล่อยตุ๊ลุงอู้คนเดียว ก็เดี๋ยววันนี้จะเอาหยังหื้อฟังเนี่ย อันคอมหั้นนะ มันบ่เกาะ มันบ่แกว่นเนาะ เวลาเฮาจะเซาะหั้นเนี่ยมันยาก เต็ม หยังบ่ฮู้ อ่ะ ฟังกุมารเตศน์ธรรมมหาจาตุในเทปเน่อ อันนี้เทปกุมารบัล เอาหื้อฟังแล้วก็จะลวดล่ำลากั๋นแล้วเน่อ เพราะว่าเวลาเหลือแหมประมาณสัก 10 นาที ใผได้ฟังกั๋นสักหน่อย ตึกไหนก็ตึกหั้นเน่อ ก็ขอความสุขสวัสดีบังเกิดมีกับญาติโยมสาธุชนทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง ขอเอาพระพุทโธไว้เป๋นตี้เจิง กับตังพระธรรมพระสงฆ์เจ้านั้น เป๋นสรณะก่อนสิ่งนั้น อาจจะหื้อแล้วสมปรารถนา มูลศรัทธายิ่งใจ๋หนุ่มเฒ่า เนื่องในโอกาสวันนี้ เป๋นวันตี้สมณศรัทธาและมหามูลศรัทธาเจ้า ได้ฮ่วมกั๋นกระตำบุญส่งเสริมประเพณีวันเดือนยี่เป็งนั้นนา ส่งเสริมยังพระพุทธศาสนา วันเดือนยี่นั้นนา เวียนมาบรรจบดังอั้น เปื้อมาจ้วยกั๋นนั้น ก้ำจูอุดหนุนพระพุทธศาสนา ตี้มีคุณแก่เจ้าประชาลูกหล้าดังอั้น หื้ออยู่ตวยกั๋นนั้น ด้วยความร่มเย็นดี บังเกิดมีความสันติสุขนั้น ก็โดยมีพระพุทธศาสนาของพระโคดมเจ้า เป๋นสรณะยึดถือปฏิบัตินั้นนา โอ เมืองไทยของเฮา จึงอยู่สงบสุขกุ้มเฒ่าหนอมเอิ้นมา อาตมามอน ยกมือสิบมานิ้ว ขออัญเจิญสิ่งศักดิ์สิทธิ์ตังหลาย อันมีอินทร์พรหม ยมราชและพระนารายณ์ จุ่งได้มาปกป้อง จักขอเจิญตังพระธาตุอินทร์แขวนตะกุงหงสามาละแมงงาน ขอหื้อได้มาปกปักฮักษายังสมณะศรัทธาและมหามูลศรัทธาเจ้า ขออัญเจิญตังองค์พระบรมธาตุเจ้า ดอยสุเตพนั้นนา และองค์พระธาตุเจ้าในภาคอีสาน จุ่งได้มาอภิบาลปกครองมูลศรัทธาเจ้า ขอเจิญตังพระธาตุหริภุญชัย พระธาตุเจ้าตี้อยู่ภาคใต้นั้นกู้องค์องค์ จงมาปกปักฮักษามูลศรัทธาเจ้า สมประสงค์ ตลอดจ๋นขอเจิญตังองค์พระธาตุดอยตุง และพระธาตุเจ้าแจ้ง ตังพระเจ้าต๋นหลวง พระธาตุเจ้าจ้อแฮเมืองแป้ และตังพระธาตุเจ้าตี้อยู่ยังหนอลำปาง ขอเจิญตังพระเจ้าเม็งรายมหาราชเจ้า และพระเจ้าแสนฝั่ง ตังเจ้าผู้ครองนครลำปาง แป้ น่าน เจียงใหม่แห่งฮ้อง ขอเจิญตังพระเจ้านาฏ นอจามเตวี จงได้มาปกปักฮักษาประทานปอนนั้น หื้อยังมวลหมู่สมณะศรัทธาและมหามูลศรัทธาเจ้า หื้อได้สุขีนานนาน ยาวว่าจีวัง มีอายุเจ้านั้น 120 ขวบเข้ายิ่งยืนนาน วันแลนา ยกมือ 10 นิ้ว กราบนบน้อมไหว้สา องค์พระติรัตนแก้วเจ้าตังสามประก๋าน ตลอดจ๋นขอกราบถวายความนมัสการ ถวายความเคารพ องค์พระบรมธาตุเจ้าดอยสุเตพ อันเป๋นตี้กราบไหว้สักการะปู๋จาของหมู่เฮาต้านตังหลาย ถวายความเคารพต้านอาจ๋ารย์พระเดชพระคุณหลวงพ่อ ต้านเจ้าคุณพระเทพวรสิทธาจ๋ารย์ หลวงพ่อรองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพเฮาตี้นี้ ขอแสดงความนับถือไปยังต้านอาจ๋ารย์ ต้านพระครูสังฆรักษ์ณัฐากร ณัฐกาโล หรือตุ๊ปี้ไก่ พระภิกขุสงฆ์องค์สามเณรเจ้า จุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง เจริญสุขเจริญพร ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนตังหลาย